볼살 원래 있어. 근데 저래도 헬스근 들어가자. 근데 집에 안일십을 왜 하는 거야? 안일십? 안녕. 잘자. 아니 자는 게 아니라 언제 보내는 건데? 트월킹 강의 영상 보고 왔어요. 크크크 너무 귀여우세요. 유유 응원할게요. 뭐 무슨 응원? 나 방송 잘 되라고 응원? 아니면은 돈 많이 벌으라고 응원? 아니면 둘 다? 너무 고마워. 3,000원 너무 감사합니다. 열심히 할게요. 고마워요. 내 유튜브 봐줘서 고마워. 나 짤꼭질해. 좀 있으면 없어질 거야. 나 일십 한다고? 일십 그치? 근데 안일십보단 일십이 낫지 않냐? 뭘 아임다콩이야. 야, 뭔 아임다콩이야. 너그 딸꾹질 소리 연속으로 들으면 한 30년 된 티코 시동 거는 소리랑 비슷할 것 같다. 어떤데 소리가? 안녕. 잘자. 잘자. 소고기 주면 멈추냐고? 안 멈출 것 같은데. 빠그 무슨 빠그야? 빠그는 이거? 이거? 와 근데 내가 언제부턴가 이거를 이렇게 안 하면은 이렇게 안 하면은 횡격막이 아프다. 횡격막 무슨 소리 안 내고 이렇게만 하면은 진짜 숨 넘어갈 것 같아. 이런 식으로 여기가 아프고 숨 넘어갈 것 같아요. 그래서 막 그런 사람들이 있어. 그럼 너는 만약에 혼자 있을 때 버스 같은 데서 이렇게 하냐고. 그땐 그렇게 안 하지. 진짜 리얼 꾹 참아. 꾹. 그럼 여기가 존나 아픈 거야. 아니 위궤양 때문에 그런 게 아니야. 위궤양 때문에 그런 게 아니라 그냥 어렸을 때부터 그랬어요. 중학교 때도. 초등학교 때는 기억 안 나고 중학교 때도 그랬어. 그거 뭔지 알아? 우 나도 재채기하고 나면 냠냠냠냠 소리 내야지 목이 안 아픔 유.